안녕하세요. 생선의 진실 거짓 채널입니다. 재밌게 시청 부탁드립니다. 자연산이 양식산보다 영양분이 더 많다. 자연산은 먹이를 자신이 포획해야 하기 때문에 먹이를 잡지 못하면 굶어야 한다. 그러나 양식산은 병에 걸리지 말고 좋은 품질로 잘 자라주기를 바라는 양식업자들이 영양분이 풍부한 양질의 사료를 언제라도 배불리 포식을 할 수 있는 여건을 만들어 주므로 사료 속의 영양분 및 기능성 성분이 양식 활어의 근육에 축적된다. 우리 국민들이 가장 선호하는 넙치의 자연산과 양식산의 영양 및 기능성분과 육질의 단단함의 차이를 나타낸 것으로 자연산이 양식산보다 육질의 단단함이 약 10% 정도 높았으나 지방 함량을 비롯하여 몸에 좋은 오메가3 지방산인 EPA와 DHA 함량이 자연산보다 배 정도나 높다. 따라서 일반적으로 생각하는 것과는 다르게 양식산이 자연산보다 영양분 및 기능성 성분이 더 많은 것이다. 그러므로 거짓